ఆక్సిజన్ లాంటిదని వైఎస్ షర్మిల అన్నారు. అరకులో పీసీసీ అధ్యక్షురాలు వైఎస్ షర్మిల ఎన్నికల ప్రచారం నిర్వహించారు. అరకులో పర్యాటక అభివృద్ధికి మంత్రి రోజా ఏమైనా చేశారా అని షర్మిల మండిపడ్డారు. అరకులోని ప్రాజెక్టులను అదానికి కట్టబెడుతున్నారని ఆరోపించారు. విపక్షంలో ఉన్నప్పుడు ప్రత్యేక హోదా కోసం జగన్ ఉద్యమం చేశారని, అధికారంలోకి వచ్చాక హోదా గురించి జగన్ ఎందుకు మాట్లాడారంటూ షర్మిల అన్నారు. పక్క రాష్ట్రాలన్నిటికీ రాజధానులు ఉన్నాయి, మనకు మాత్రం లేవని ఆవేదన వ్యక్తం చేశారు. 3 రాజధానులు కడతానని జగన్ అన్నారు, కనీసం ఒకటైనా కట్టారా అని షర్మిల విమర్శించారు. చంద్రబాబు గారు కట్టాడా రాజధాని? జగన్మోహన్ రెడ్డి గారు కట్టారా రాజధాని? చంద్రబాబు గారు అయితే సింగపూర్ కడతానన్నాడు, సింగపూర్ను తలపిస్తానన్నాడు, 3D గ్రాఫిక్స్ లో సినిమా చూపించాడు. అమరావతిని కాస్త భ్రమరావతిని చేశాడు. అమరావతి మాత్రం ఇటుక మీద ఇటుక, ఒక్క పర్మనెంట్ బిల్డింగ్ కూడా కట్టలేదు చంద్రబాబు గారు. ఇక జగన్మోహన్ రెడ్డి గారు ముఖ్యమంత్రి అయ్యారు. 1 కాదు 3 కావాలి రాజధానిలో అన్నారు. అయినాయా? ఒకటైనా అయిందా? ఒక్కటైనా ఉందా మనకు? ఇది మా రాజధాని అని చెప్పుకోవడానికి, తలెత్తుకొని చెప్పుకోవడానికి మనకు ఒక రాజధాని కూడా లేకపోయి మరి ఏం అభివృద్ధి చెందినట్టు? మనం ఎక్కడికి వెళ్తున్నట్టు? పక్కన రాష్ట్రాలన్నీ వేగంగా దూసుకుపోతున్నాయన్నా, మన రాష్ట్రం మాత్రం ఎక్కడ వేసిన గొంగలి అక్కడే ఉంది. నిజానికి పక్కన వాళ్ళందరూ వేగంగా దూసుకుపోతుంటే మనం ముందుకు వెళ్ళకపోతే నిజాన్ని మనకు 20 సంవత్సరాలు వెనక్కి వెళ్ళినట్టు. మరి మన బిడ్డల కథ ఏమిటి? మన బిడ్డల భవిష్యత్తు ఏమిటి? పరిశ్రమలు రాకపోతే మన బిడ్డలకు ఉద్యోగాలు ఎలా వస్తాయి? మళ్ళీ చెప్తున్నాం అన్నా, ఒకవైపు చంద్రబాబు గారు ఉన్నారు, ఒకవైపు జగన్మోహన్ రెడ్డి గారు ఉన్నారు. వీళ్ళిద్దరిలో ఎవరికి ఓట్లేసినా బీజేపీకి ఓటేసినట్టే. మన ప్రపంచంలో, మన దేశంలో బీజేపీ అంటే భారతీయ జనతా పార్టీ ఏమో గానీ, మన రాష్ట్రంలో మాత్రం బీజేపీ అంటే బాబు, జగన్, పవన్. బీజేపీ అంటే బి అంటే బాబు, జే అంటే జగన్, పి అంటే పవన్. వీళ్ళ ముగ్గురులో ఎవరికి ఓట్లేసినా ఓటు బీజేపీకే పోతుంది. బీజేపీకి ఓటేస్తే మళ్ళీ మనకు వెన్నుపోటే పొడుస్తారు. బీజేపీ మనకు ప్రత్యేక హోదా ఇవ్వదు, పోలవరం ప్రాజెక్ట్ ఇవ్వదు, మనకు రాజధాని ఇవ్వదు, ఇక్కడ కట్టాల్సిన కాలేజ్, యూనివర్సిటీ, ట్రైబల్ యూనివర్సిటీ ఇవ్వదు. ఏ ఒక్క మేలు చేయకుండానే బీజేపీ పార్టీకి గులాంగిరి